사흘을 굶으면 사람은 산속으로 들어간다. 나무꾼이 그랬다. 쌀독은 진작 비었고 며칠째 솥에 끓인 것은 송기죽이었다. 소나무 속껍질을 겨우 벗겨낸, 그리고 우려서 풀비린내 나는 그 죽. 그마저도 바닥을 보였다. 그래서 그날 그는 산을 더 깊이 들어갔다. 아직 도끼가 닿지 않은 나무를 찾아 산 짐승에게 잡아먹히기 좋은 골짜기로. 나무는 굵었고 도끼질은 무거웠다. 땀이 눈으로 흘러들어 따가웠지만 그는 멈추지 않았다. 골 안에 오래 머무는 사이 날이 저물었다. 산그늘이 내리고 나뭇가지 사이로 달이 걸렸다. 거친 덤불을 헤치며 나아가는데 물소리가 났다. 마른 목이 그 소리에 먼저 반응했다. 그는 소리를 따라 잔 가지를 더 깊이 밀어냈다. 연못이 어슴풀에 비쳤다. 달빛이 물 위에 내려앉아 있었다. 이 산을 손바닥처럼 안다고 여겼지만 이 연못은 처음이었다. 물 위에 무언가 있었다. 새인 줄 알았지만 여럿이 웃는 듯한 소리가 섞여 들렸다. 근심 걱정 없는 그 소리에 나무꾼은 이끌렸다. 나무 뒤로 몸을 숨기고 목마른 것도 잊은 채 숨을 죽였다. 그때 발치에서 무언가 그의 바짓가랑이를 물었다. 사슴이었다. 뒷다리에는 피가 흘렀고 거칠게 숨을 몰아쉬고 있었다. 산 아래 멀리서 개 짖는 소리에 사람의 고함이 섞여 가까워지고 있었다. 사슴은 옷자락을 놓지 않았다. 검은 눈이 나무꾼을 올려다보았다. 말 못하는 짐승의 눈이 무언가를 말하고 있었다. 나무꾼은 잠시 망설였다. 그러고는 베어둔 나무단을 끌어다 사슴을 덮었다. 이윽고 사냥꾼이 덤불을 뚫고 나왔다. 이리로 사슴 한 마리 오지 않았소? 나무꾼은 산 위를 가리켰다. 나를 보고 놀라 저 반대편으로 뛰어갔소. 사냥꾼은 그 길로 개를 끌고 능선을 타고 올랐다. 그들의 소리가 멀어지자 나무단을 헤치고 사슴이 일어났다. 그리고는 떠나지 않고 나무꾼을 바라보았다. 그 검은 눈에 사람의 것 같은 무엇이 어렸다. 사슴이 입을 열었다. 목숨을 빚졌으니 은혜를 갚을게요. 당신의 소원이 뭔가요? 짐승의 입에서 사람의 말이 흘러나왔다. 나무꾼은 저도 모르게 한 걸음 물러났다. 짐승이 말을 하다니. 놀란 눈으로 사슴을 한참 바라보다 겨우 그는 입을 열었다. 굶지 않고 사는 것이오. 말해놓고 나무꾼은 스스로 부끄러웠다. 사슴에게 빌 것이 고작 밥이라니. 사슴의 검은 눈이 천천히 물가로 향했다. 빛나는 옷들이 놓인 그 자리로. 저 옷 한 벌이면 그대는 다시 굶지 않소. 허나 사슴의 목소리가 낮아졌다. 저 옷을 잃은 이는 두 번 다시 하늘로 돌아가지 못하오. 그 말만 남기고 사슴은 골 속으로 사라졌다. 핏자국도 발소리도 없이 처음부터 그 자리에 없었던 것처럼. 나무꾼은 움직이지 못했다. 저 옷이면 굶지 않는다는 말과 옷을 잃으면 돌아가지 못한다는 말. 두 말이 그의 안에서 뒤엉켰다. 발밑에는 놓친 도끼가 뒹굴었다. 그 너머 물가에 벗어둔 옷. 지난 겨울
개울 건너 박씨네 막내가 굶어 죽었다. 거적에만 그 작은 것을 지고 산을 오르던 박씨의 등이 지금 눈앞에 어른거렸다. 그리고 그 등 너머로 연못가에 빛나는 옷이 겹쳐졌다. 한 걸음, 나무꾼의 발이 거기로 향했다. 그리고 손은 무언가에 홀린 듯 이미 빛나는 옷을 품속으로 끌어당겼다. 물소리가 그치며 여인들이 하나둘 물 밖으로 나왔다. 벗어둔 옷을 걸치자 빛이 발끝에서 어깨로 차올랐다. 하나가 떠오르고 그 다음이 떠올랐다. 하늘로 이어지는 길이 열리며 그들은 그 길을 따라 멀어져 갔다. 한 사람만 남았다. 그 여인은 무슨 일이 벌어졌는지 알지 못했다. 늘 두던 자리로 손을 뻗었지만 옷이 없었다. 다시 뻗어 확인해도 잡히는 것이 없었다. 풀숲을 뒤지고 바위 뒤를 살폈다. 젖은 손이 점점 당황한 듯 빨라졌다. 문득 고개를 들어보지만 함께 온 이들은 이미 별처럼 멀어졌다. 하늘로 이어지던 길이 조금씩 좁아지고 있었다. 여인이 그 길을 향해 손을 뻗으며 외쳤다. 사람의 말이 아니었다. 그 소리가 닫히는 하늘에 부딪혀 돌아왔다. 빛이 사라지고 손끝에 닿는 것은 찬 밤 공기뿐이었다. 여인은 그 자리에 무너지듯 주저앉았다. 크게 울지도 못했다. 그저 온몸이 떨렸다. 날개옷이 없으면 하늘로 오를 수 없다. 그것만이 아니었다. 오늘 이 물가에 내려온 것도 실은 허락받은 걸음이 아니었다. 선녀들이 재미삼아 몰래 훔친 하늘밖의 시간이었다. 그런데 그 짧은 틈에 돌아갈 길을 잃었다. 돌아가지 못한 자를 하늘은 어떻게 여길 것인가. 그 두려움이 추위보다 깊게 여인을 흔들었다. 나무 뒤에서 나무꾼은 그 모든 것을 지켜보았다. 이미 옷을 훔쳐버린 그는 한 걸음도 떼지 못했다. 나무 뒤에서 나무꾼은 그 모든 것을 지켜보았다. 이미 옷을 훔쳐버린 그는 한 걸음도 떼지 못했다. 밤이 깊어갔다. 젖은 몸은 빠르게 얼어만 가고 선녀의 어깨가 잘게 흔들렸다. 추위 때문만은 아니었을 것이다. 나무꾼은 품속의 옷을 더 깊이 여몄다. 감추듯이. 추위에 떠는 그 사람을 두고 갈 수는 없어 나무 뒤에서 걸어 나갔다. 인기척에 선녀가 돌아보았다. 땅에 사람을 앞에 두고도 놀라는 기색 하나 없었다. 그저 나무꾼을 똑바로 쳐다볼 뿐이었다. 무엇을 잃으셨소? 물어놓고 나무꾼은 아차 싶었다. 그 옷이 어디 있는지 누구보다 그가 잘 알고 있었으니까. 돌아갈 길을 잃었습니다. 그 한마디에 나무꾼의 무릎이 꺾였다. 지금 이 옷만 내밀면 선녀는 하늘로 올라갈 수 있었다. 그러나 그는 끝내 내밀지 못했다. 굶어 죽은 박씨네 막내가 텅 빈 쌀독이 떠올랐다. 가난을 벗어날 길이 코앞인데 다시 그 자리로 돌아가고 싶지 않았다. 부끄러운 줄 알면서도 어쩔 수 없는 마음이었다. 나무꾼은 제 겉옷을 벗어 선녀의 어깨에 덮어주었다. 이대로 여기 있다간 얼어 죽소. 오늘 밤만은 산을 내려갑시다.
선녀는 이미 하늘로 오를 수 없음을 알고 있었다. 눈앞에 사내를 의심할 기운조차 없었다. 선녀는 그의 겉옷을 두른 채 지게에 올라탔다. 그렇게 두 사람은 산을 내려갔다. 선녀는 자신이 찾던 날개옷이 바로 그 등 너머 사내의 품속에 있는 줄도 모른 채 집은 산 아래 외딴골에 있었다. 방 한 칸, 부엌 한 칸. 나무꾼은 하나뿐인 방을 선녀에게 내주고 자신은 부엌 바닥에 누웠다. 선녀의 옷은 오래 비어있던 창고 널빤지 밑에 깊이 숨겨두었다. 처음에 선녀는 말이 없었다. 온종일 하늘만 올려다보았다. 나무꾼은 재촉하지 않았다. 아침이면 나무를 캐다 죽을 쑤어 선녀의 그릇을 먼저 채웠다. 나무 껍질 우린 죽에 나무를 섞은 묽은 죽이 바로 그들의 밥이었다. 나무꾼이 말을 먼저 건넸다. 산에서 본 것들에 대해. 선녀는 처음엔 듣기만 했다. 그러다 어느 날 나물의 이름을 물었다. 그것이 선녀가 먼저 꺼낸 첫 말이었다. 그 무렵부터 두 사람은 조금씩 이야기를 나누었다. 선녀는 하늘의 이야기를 들려주었다. 그곳에는 배고픔도 추위도 병도 없다고 했다. 나무꾼은 그런 세상이 있다는 것이 잘 믿기지 않았다. 그러다 나무꾼의 입에서 오래 묻어둔 이야기가 흘러나왔다. 작년 겨울에 어머니를 잃었소. 감자 하나 없이 먹을 게 떨어지고 끝내 미음 한 그릇을 제대로 못 끓여드렸소. 아궁이의 불빛에 그의 눈가가 붉게 흔들렸다. 굶는다는 것이 어떤 것인지 나는 아오. 그래서 무섭소. 선녀는 그 이야기를 오랫동안 들었다. 먹을 것이 없어 사람이 죽는다는 것을 하늘에서는 알지 못했다. 그런 일을 겪은 사람의 눈이 저렇게 깊어진다는 것도. 그날 이후 선녀는 나무꾼을 다르게 보았다. 가난했으나 그 가난이 그를 모질게 만들지 않았다. 추위에 떨던 자신을 가엾이 여겨 겉옷을 벗어준 그 마음이 고마웠다. 나무꾼도 달라지고 있었다. 처음엔 오직 굶지 않으려는 마음뿐이었다. 그러나 선녀가 아침마다 아궁이 앞에 앉아있는 것을 두런두런 오가는 말소리가 빈집을 채우는 것을 그는 좋아하게 되었다. 그러자 문득 무서워졌다. 이 사람이 언젠가 떠난다는 것이. 옷을 되찾는 날, 선녀는 하늘로 오를 것이었다. 그날이 오지 않기를 그는 남몰래 바랬다. 가난을 벗어나야 했다. 이번에는 저를 위해서가 아니라 선녀를 위해서. 잘 먹이고 잘 입혀 이 땅에서의 삶이 나아지면 선녀가 하늘을 덜 올려다보지 않을까. 붙들고 싶었다. 옷을 감춰서가 아니라 곁에 있고 쉽게 만들어서. 그래서 나무꾼은 창고에 숨겨둔 그 옷을 미천 삼기로 했다. 다만 장에 펼칠 수는 없었다. 빛나는 옷이 어디서 났는지를 말할 수 없었으니까. 그가 찾아간 곳은 이 고을의 최부잣집이었다. 마님은 옷을 받아들고 한참을 말이 없었다. 손끝으로 결을 쓸어보던 그 손이 가늘게 떨렸다. 사람의 손으로 짠 물건이 아님을 마님은 단번에 알아보았다. 그리고 그 순간 욕심이 고개를 들었다. 이 가난한 사내는
평생을 일해도 이 옷값을 갚지 못할 것이다. 그러니 이 옷은 머지않아 온전히 제 것이 될 물건이었다. 팔 것이냐? 파는 것은 아닙니다. 맡기는 것입니다. 형편이 펴이면 도로 찾으러 오겠습니다, 마님. 마님은 되찾지 못할 것을 알기에 오히려 선선히 고개를 끄덕였다. 오늘부터 3년 그 안에 찾으러 오면 이 옷은 네 것이나 3년이 지나면 내 것이 된다. 사람의 약속에는 끝이 있는 법이니. 그날 나무꾼은 난생 처음 만져보는 돈을 안고 산을 올랐다. 가벼워야 할 걸음이 어쩐 일인지 더 무거웠다. 집에 이르자 선녀는 문가에서 여전히 하늘을 올려다보고 있었다. 나무꾼은 다짐했다. 이 돈으로 선녀가 다시는 하늘을 올려다보지 않을 만큼 행복하게 해주리라고. 선녀는 알지 못했다. 자신의 돌아갈 길이 방금 남의 집으로 넘어갔다는 것을, 그 길에 3년이라는 기한이 걸렸다는 것을. 돈이 생기자 나무꾼은 지붕을 고치고 쌀독을 채웠다. 나무 껍질죽 대신 쌀밥이 올랐고 고운 천으로 새옷도 지어 입혔다. 하늘에서 살던 사람에게는 부족했겠지만 그가 할 수 있는 것은 다 했다. 선녀에게는 한 가지 재주가 있었다. 하늘에 있을 적 그녀는 길쌈에 능한 이였다. 구름으로 실을 뽑고 별빛으로 술을 놨다. 하늘의 옷이 사람의 손으로 짤 수 없는 것도 그런 솜씨로 짠 까닭이었다. 땅에서도 그 손은 어디 가지 않았다. 선녀가 지은 옷은 곱고 단정해 여기저기서 삭바느질이 들어왔다. 그 중에는 고을 쇠부잣집도 있었다. 일감을 받으러 다 지어 갖다 주러 선녀는 그 집을 자주 드나들었다. 그러나 선녀는 알지 못했다. 선녀가 그토록 드나들던 그 집 장문 깊은 곳에 선녀가 잃어버린 하늘이 잠들어 있다는 것을. 이듬해 봄 첫 아이가 2해 뒤 둘째가 태어났다. 조용하던 집이 아이 울음소리로 가득 찼다. 나무꾼은 아이를 안고 밤새 그 작은 얼굴을 들여다보곤 했다. 언제 굶어 죽을지 모르던 그에게 이런 기적 같은 날이 올 줄은 몰랐다. 선녀도 얼굴이 편안해졌다. 젖을 물리고 등을 토닥일 때만큼은 하늘을 올려다보지 않았다. 딱 하나만 빼면 두 사람은 어느 부부와 다를 게 없었다. 모두 잠든 밤이면 선녀는 홀로 마당에 나가 하늘을 올려다보았다. 무엇을 보는 건지 나무꾼은 묻지 않았다. 대답을 들을까봐 무서웠다. 어느 밤 큰아이가 그 뒷모습을 보고 물었다. 엄마, 하늘에 뭐가 있도? 선녀는 뭐라 말하려다 입을 다물었다. 그러고는 아이를 안아 올렸다. 아무것도 없어. 이제 자자. 그러나 아이가 잠들자 선녀는 다시 마당으로 나갔다. 3년이라는 약속 날짜가 조금씩 다가오고 있었다. 허나 옷을 되찾으려면 빌린 돈을 고스란히 갚아야 했다. 지게 하나로 사는 처지에 평생을 모아도 갚을 수 없는 돈이었다. 되찾을 길도 없었고 설령 되찾는다 해도 그 순간 선녀는 떠날 것이었다. 그래서 나무꾼은 마음 깊은 곳에서 차라리 기한이 그냥 지나가기를 바랐다. 옷이 영영 남의 것이 되면 선녀가 돌아갈 길도 사라질 테니까. 그런 자신이 무섭고 부끄러웠지만 그 마음을 버리지 못했다. 그의 여름, 큰아이가 병에 들었다.
열은 사흘이 지나도 내리지 않았다. 뛰어놀던 아이가 하루가 다르게 시들어갔다. 의원을 불러도 무슨 병인지 알지 못했고 쥐어준 약은 쓴 것을 넘기지 못해 도로 개원했다. 개원할 때마다 작은 몸이 더욱 여위어갔다. 선녀는 밤낮으로 아이를 품에서 내려놓지 않았다. 그러나 아이의 숨은 점점 얕아져 갔다. 그러던 어느 밤 아이의 이마에 손을 얹은 채 선녀의 눈이 문득 열렸다. 하늘에는 병이 없었다. 아이를 그 하늘로 데려갈 수만 있다면 살릴 수 있었다. 그러나 하늘로 오르려면 날개옷이 있어야 했다. 며칠 뒤 우물가 빨래터에서였다. 물을 기르러 온 아낙들이 이야기를 나누고 있었다. 고을 최부잣집 마님이 상스러운 옷을 가졌다던데 밤만 되면 그 옷에서 광채가 난다지 뭐야? 사람 손으로 짠 게 아니라는 소문이야. 장 깊은 곳에 꽁꽁 숨겨두고 아무한테도 안 보여준대. 방망이질하던 선녀의 손이 뚝 멈췄다. 스스로 빛을 내는 옷. 세상에 그런 것은 하나뿐이었다. 그녀의 날개옷. 그리고 그것이 있는 곳이 최부잣집이라 했다. 선녀가 그토록 드나들던 그 집. 벽 하나를 사이에 두고 잃어버린 하늘을 오가고 있었던 것이다. 그리고 천천히 지난 3년이 되살아났다. 없던 살림이 갑자기 편 것도, 지붕을 고친 것도, 약을 지으러 다닌 것도 지게 하나뿐이던 사람이 그 돈을 어디서. 선녀는 이제야 알았다. 남편이 밤마다 선녀 눈을 피하던 까닭을, 물가에서 함께 옷을 찾아주겠다 그러던 그 눈물의 정체를. 옷은 처음부터 그의 품속에 있었던 것이다. 선녀는 남편에게 아무것도 묻지 않았다. 따질 겨를이 없었다. 방 안에는 숨이 꺼져가는 아이가 있었고 그 옷을 되찾아 아이를 하늘로 데려가는 것. 지금 중요한 건 그것 하나뿐이었다. 남편이 왜 그랬는지 선녀는 알 것 같았다. 그 돈으로 자신을 먹이고 아이를 키우고 약을 지었던 거다. 미워하려 해도 미움이 오래 가지는 못했다. 이튿날 선녀는 병든 큰아이를 업고 젖먹이 둘째를 안고 최부잣집으로 향했다. 어린 것들을 두고 갈 수 없으니 늘 그렇게 안고 업고 다니던 걸음이었다. 마님, 소문을 들었습니다. 세상에 없는 귀한 옷을 지니셨다고요. 소인이 평생 바느질로 살았으니 그 옷을 한 번만 보여주시면 똑같은 것을 지어 바치겠습니다. 세상에 하나뿐인 옷을 하나 더 가질 수 있다니, 그것도 솜씨 좋은 이가 손수 지어준다니. 게다가 선녀는 몇 해를 드나든 믿을 만한 안악이었다. 마님은 잠시 망설이다 몸소 안방으로 들어가 옷을 꺼내왔다. 대낮인데도 그 옷은 은은히 빛나고 있었다. 밤에만 빛나던 옷이었는데 마님은 그것을 이상히 여겼으나 까닭은 알지 못했다. 그러나 선녀는 알았다. 옷이 제 주인을 알아본 것이다. 3년 만이었다. 잃어버린 하늘이 눈앞에 있었다. 그러나 선녀는 서두르지 않았다. 옷이란 걸쳐보아야 그 짜임을 압니다, 마님. 잠깐만 몸에 대어보아도 되겠습니까? 마님은 고개를 끄덕였다. 똑같은 옷을 하나 더 갖고 싶은 욕심이 앞섰다. 선녀는 두 손으로 옷을 받아들었다. 손끝에 닿는 순간 3년의 세월이 밀려왔다. 물가에서 이른 그 밤, 하늘이 닫히던 소리, 그리고 등에 업힌 아이의 얕은 숨,
더는 지체할 수 없었다. 선녀는 등에 아이를 앞으로 돌려 두 아이를 한 품에 단단히 안았다. 그러고는 옷을 펼쳐 몸에 걸쳤다. 빛이 발끝에서부터 차올랐다. 이게 무슨... 마님이 벌떡 일어났다. 그러나 이미 늦었다. 선녀의 몸이 두 아이를 안은 채 땅에서 떠올랐다. 그때 마당으로 뛰어드는 발소리가 있었다. 나무꾼이었다. 아직 바느질거리를 받으러 갈 때가 아닌데 아내가 아이들을 데리고 쇠부잣집에 갔다는 말에 가슴이 내려앉아 달려온 길이었다. 안 돼! 가지마오! 나무꾼이 하늘로 손을 뻗었다. 그러나 선녀는 이미 아이들을 안고 지붕 위로 올라서고 있었다. 선녀가 잠시 나무꾼을 내려다보았다. 그 눈에 미움은 없었다. 원망도 없었다. 다만 말로 다 못할 무엇이 그 안에 어렸다. 고마움인지 미안함인지 슬픔인지 모를 것이. 선녀는 위로 올라가는 걸 멈추지 않았다. 아이를 살려야만 했으니까. 선녀의 몸이 두 아이와 함께 구름 사이로 이젠 사라졌다. 선녀가 떠난 뒤 온기가 돌던 집이 도로 텅 비었다. 어머니를 잃었을 때처럼, 아니 그보다 더. 나무꾼은 날마다 마당에 앉아 하늘을 올려다보았다. 언젠가 선녀가 그랬던 것처럼. 이제는 그가 하늘을 올려다보는 사람이 되었다. 그리움이 사흘을 넘기자 나무꾼은 산으로 들어갔다. 선녀를 처음 본 그 골짜기, 그 연못으로. 달빛이 내려앉은 연못은 그대로였다. 다만 이제 물 위에 내려앉은 선녀는 없었다. 그때 등 뒤에서 무언가 움직이는 기척이 났다. 사슴이었다. 3년 전 그를 그곳으로 이끌었던 사슴. 나무꾼은 그 앞에 저도 모르게 무릎을 꿇고 말았다. 그곳으로 보내다오. 그들 곁으로. 사슴은 아무 말도 하지 않았다. 그저 오래 나무꾼을 바라보았다. 천천히 고개를 돌려 연못을 향했다. 물 위에 달빛이 일렁이더니 천천히 무언가가 비춰졌다. 하늘이었다. 구름이 환한 뜰에서 두 아이가 뛰어놀고 있었다. 병들어 숨이 꺼져가던 큰아이가 볼이 빨갛게 물든 채 웃고 있었다. 그 곁에 선녀는 아이들과 더없이 건강히 지내는 모습이었다. 병도 아픔도 없는 곳, 아이들은 그곳에서 살아있었다. 나무꾼의 눈에서 뜨거운 것이 흘러내렸다. 다행이었다. 참으로 다행이었다. 그런데 어찌하여 그 다행이 이토록 사무치는가. 물 위에 하늘이 흩어졌다. 사슴도 어느새 사라지고 없었다. 처음부터 그 자리에 없었던 것처럼. 집으로 돌아온 나무꾼은 방 한가운데 옷을 펼쳐두었다. 선녀가 입던 저고리와 두 아이가 입던 작은 옷가지들, 하늘의 옷을 입고 떠난 그들이 땅에 두고 간 것이었다. 나무꾼은 날마다 그 옷들을 매만졌다. 마치 그들이 아직 그 안에 있는 것처럼. 밥을 지으면 그 곁에 상을 놓았고 밤이면 그 옆에 누워 잠들었다. 그렇게 하루하루를 견뎠다. 세월이 흘렀다. 그리움은 사람을 마르게 했다. 나무꾼은 시름시름 앓기 시작했다. 밥도 넘기지 못하고 자리에 누워 하늘만 올려다보았다. 그가 부르는 것은 늘 같았다. 아이들의 이름, 그리고 선녀. 어느 겨울 눈이 소리 없이 내리던 밤, 나무꾼은 그 부름을 끝내 삼킨 채 눈을 감았다. 머리맡에는 그가 매일 매만지던 옷가지들이 놓여 있었다. 그로부터 얼마 지나지 않아서였다.
하늘 한켠이 열리고 빛이 내렸다. 선녀였다. 두 아이의 손을 잡고 오랜만에 땅으로 내려선 것이다. 훌쩍 자란 아이들이 아버지를 찾아 마당으로 뛰어들었다. 그러나 방문을 연 그곳에 나무꾼은 없었다. 집 뒤 양지바른 뜰에 작은 무덤 하나가 있을 뿐이었다. 죽는 날까지 하늘을 올려다보며 아이들과 아내의 이름을 부르던 그를 마을 사람들이 그 뜰에 묻어주었다 했다. 선녀는 무덤 앞에 무릎을 꿇었다. 흰눈에 덮인 무덤 위로 노란 꽃 새송이가 피어 있었다. 엄동설한 언 땅을 뚫고 올라온 얼음색 꽃이었다. 눈 속에서도 시들지 않는 겨울의 꽃. 죽어서도 놓지 못한 그리움이 끝내 꽃으로 피어난 것이다. 하늘을 향해 새송이가 나란히 고개를 들고 있었다. 선녀는 무덤 곁에 방 안에 있던 두 아이의 작은 옷가지들과 3년 전 떨고 있던 자신에게 그가 벗어주었던 그 낡은 겉옷을 내려놓았다. 새송이 꽃은 그 옷 위로 고요히 눈을 맞고 있었다. 깊이 감춘 두려움은 끝내 드러나는가.